方城隍來對號，報事靈統查得清。三官大帝慈悲助，赦罪三草救眾生，救苦天尊來救世，欽點文部揭諦神，八大金剛來護法，四位菩薩救眾生，錦領36員將，500靈官緊隨跟，輔助彌勒成大道，保佑香兒得安寧。北方真武為將帥，青臉紅髮顯神通，可起倒騎遮日月，頭頂森羅七寶星，威震北方為帥首，肅清諸惡掛甲兵。